백성 위에 왕, 왕 위에 신, 그 신이 김신을 일컫는다 합니다. 저자의 끝없는 승전보가 백성을 현혹하고 저자의 권세가 거듭 왕실을 조롱하니 국법으로 엄히 다스리시옵소서. 그게 뭐다? 멈추어라. 그 자리에 멈춰 역적으로 죽어라. 그럼 너를 뺀 모두를 살릴 것이다. 허나 단 한 걸음이라도 더 다가온다면 네놈의 걸음 하나, 시선 한 번에 모두를 죽여 네놈 발치에 깔아줄 것이다. 사람의 손때나 피가 묻은 물건에 염원이 깃들면 도깨비가 된단다. 숱한 전장에서 수천의 피를 묻힌 거미 제 주인의 피까지 묻혔으니 오죽했을까. 오직 도깨비 신부만이 그 검을 뽑을 것이다. 검을 뽑으면 무로 돌아가 평안하리라. 속도 없이 돌아오니 좋구나. 질량의 크기는 부피와 비례하지 않는다. 제비꽃같이 조그만 그 계집애가, 꽃잎같이 하늘거리는 그 계집애가 지구보다 더 큰 질량으로 나를 끌어당긴다. 순간 나는 뉴턴의 사과처럼 사정없이 그녀에게로 굴러떨어졌다. 쿵 소리를 내며, 쿵쿵 소리를 내며. 레드카펫 대박! 아저씨가 한 거죠? 완전 신기해! 아저씨! 심장이 하늘에서 땅까지 아찔한 진저 운동을 계속하였다. 아저씨 화났어요? 첫사랑이었다. 선희씨는 혹시 명함이? 내 명함은 왜요? 써니씨가 어떤 사람인지 궁금해서요. 저는 얼굴에 명함이에요. 얼굴에 딱 써있죠? 예쁜 사람. 저기요, 우리 이렇게 계속 커피만 마셔요? 해다 졌는데? 아, 해가 참 짧죠? 안 짧았어. 한 시간째 계속 그러고 계셨거든요. 인사 안 해요, 우리? 안부 안 묻고요? 얘기는 안 하나요?
아, 안녕하세요. 그동안 잘 지내셨어요? 괜찮으세요? 태희... 뭐? 지은타? 와, 이게 얼마 만이야. 못 알아볼 뻔했다. 그쵸, 제가 많이 변했죠. 그동안 고생을 되게 많이 해가지고. 더 예뻐져서. 키도 많이 크고. 그러니까 우리 삼촌이 안 돌아온다고요? 아니 그러니까 우리 삼촌이 이승을 떠났다고요? 불멸을 살다 드디어 필멸에 닿은 것일 뿐. 너무 오래 그리워하지 마라. 죽음이란 그저 문 밖에 다른 세상일 뿐이니 너도 언젠가 그 문을 열게 돼. 아이고 삼촌, 가이바 삼촌, 나 카드 필요 없어. 이 카드 필요 없다고. 제발 돌아와 삼촌. 뭐야, 저자가 왜 저 문으로 들어와? 삼촌! 덕화야. 삼촌, 다시 온 거야? 다시 돌아온 거야? 사랑해, 삼촌. 그래, 그래. 그래서 말인데, 카드 다시 돌려줄래? 어? 슬픔이 어딨겠어. 천년만년하는 사랑이 어딨고. 그런 허락같은 핑계가 생겼으면 좋겠어. 그 핑계로 내가 계속 살아있었으면 좋겠어. 너와 같이. 아저씨는 엄청난 과거사에 비해 되게 밝네요. 거의 천년이야. 난 뭐 천년이나 슬퍼. 난 내 운명을 겸허히 받아들이고 씩씩하게 사는 당찬 도깨비야. 천년만년 가는 슬픔이 어딨겠어. 천년만년 가는 사랑이 어딨고. 난 이따에 한 표. 어느 쪽에 갈 건데? 슬픔이야, 사랑이야? 슬픈 사랑? 여기 있잖아, 네 남친! 여기 있잖아, 네 남친! 여기 어디야, 여기 어디! 여기 네 앞에, 나!